북한이 신호를 기다리는가 하면 보행자 신호에도 버젓이 지나가 버립니다. 1시간 관찰 결과 경지선을 위반한 차량은 9대, 신호 위반은 10대, 그리고 불법 유턴하거나 꼬리물기 하는 차량은 무려 16대나 됩니다. 바로 이렇게 괜찮겠지 하는 교통법규를 위반할 때 보험사기에 덫에 쉽게 걸려들게 되는 건데요. 특히 사기범들이 주로 표적으로 삼는 뺑소니, 음주운전, 중앙선 침범, 신호위반 운전자는 형사적 처벌 때문에 경찰에 신고할 수 없어 범인들의 거액 요구에 따를 수밖에 없는 경우가 많습니다. 보험사기는 형법상 사기죄로 10년 이하의 징역 또는 2천만 원 이하의 벌금에 처벌을 받는 명백한 범죄 행위입니다. 가벼운 접촉사고라도 반드시 경찰에 신고해 조사받는 것이 가장 안전합니다. 하지만 대부분의 사람들이 처벌이 두려워 신고를 미루는 동안 사기범들에게 갈취당하는 돈은 연간 무려 3조 4천억 원. 이 피해 금액은 고스란히 선량한 사람들의 보험료 인상으로 이어져 또 다른 피해를 낳고 있습니다. 자, 그렇다면 보험사기범들의 표적이 되지 않기 위해선 어떻게 해야 할까요? 넘버원에서 알려드리겠습니다. 운전자분들은 특히 집중해서 보시기 바랍니다. 무엇보다 중요한 건 언제 어디서든지 교통법규에 맞게 안전운전하는 것인데요. 보험사기의 주표적이 되는 일방통행길에서 역주행은 절대 금물. 교차로나 비보호 좌회전길에서 꼬리물기 역시 금지. 주황색 불이 들어오면 침착하게 다음 신호를 기다리는 것이 좋고, 음주 상태에서는 주차까지 대리운전자에게 맡겨야 하며, 시동을 켠 채 차 안에서 쉬거나 잠을 자는 것도 절대 금물입니다. 그리고 만약 접촉사고가 났을 땐 신고하고 촬영하고 증거 확보하는 걸 잊지 말아야 하는데요. 우선 범인들은 합의금을 누리고 보험사에만 신고하라고 강요하지만, 이럴 땐 사기범들의 술수에 말려들지 말고 경찰과 보험사에 모두 신고해 사고를 알리는 것이 바람직합니다. 여성 운전자의 경우 사고 즉시 경찰에 신고를 해서 여성 혼자 있는 상황을 빨리 모면하는 것이 안전하고요. 또 신고를 하게 되면 경찰이 가해자와 피해자의 신원을 모두 확인하게 되는데, 동일 수법으로 여러 번 사기를 치는 범인들의 특성상 이 과정에서 사기로 밝혀지는 경우가 많으니 반드시 경찰에 신고부터 해야 합니다. 또한 침착하게 사고 현장을 사진과 같은 증거물로 남겨야 하는데, 차에 함께 탄 사람이 있다면 함께 내려서 사진을 찍고, 혼자 탔다면 경찰이 올 때까지 기다렸다가 사진을 찍어두는 것이 안전합니다. 특히 목격자는 없는지, 또 탑승 인원이 몇 명이었는지 정확하게 확인해두는 것이 중요합니다. 만약 상대가 연락처를 극구 사양하는 경우에는 차후에 뺑소니범으로 몰릴 가능성이 있으므로 각별히 조심해야 하는데요. 아무리 사소한 접촉사고라도 현장에서 상대방과 연락처를 주고받는 것이 원칙이며, 만약 상대방이 우겨서 그냥 헤어졌더라도 인근의 파출소에 가서 접촉사고 사실을 신고해두는 것이 좋습니다. 도로 위에 숨어있다 운전자들을 노리는 자동차 보험사기. 언제 어디서든 교통규칙을 지키는 것만이 범인의 마수에 걸리지 않을 수 있다는 점 반드시 명심하십시오. 이게 진짜 보험사기 당하시는 분들 많은데 어떻게 없어요? 주위에 혹시 보험사기 당하신 분들? 이게 저는 그게 사기였는지 뭔지 모르겠는데, 네. 예전에 우리 개그맨 양상국 씨랑 고속도로 휴게소에서 이렇게 주차를 하는데 이게 라인이 있는 줄 알았는데 마지막 라인 바깥쪽이더라고요. 아. 이렇게 후진으로 주차를 하고 있는데 거의 다 왔는데 그 소리가 나잖아요. 띠띠띠띠띠쿵 하더라고. 뭐예요 그게? 그러니까 뒤에서, 원래 있던 차에 우리가 박았으면 띠띠띠띠띠 하고 박는데 뒤에서 와서 바로 박은 거예요. 주차장에서 네 분이 딱 정확히 이 포즈로 손만 막혀서 이분으로는. 아, 네 분이 네 분이 정 멤버들이 다 있네요. 네 분 다 계셨어요. 근데 명함을 주시고 우린 그런 사람 아니다 하셨는데 약 한 달 후에 굉장한 이제 보험금이 나가고 그런 게 있었어요. 대한민국 경제의 중심 산업 현장, 그 속에서 끊임없이 일어나고 있는 끔찍한 사고를 막기 위해 안전보건공단과 위기탈출 넘버원이 뭉쳤다. 출동 아빠를 지켜라. 오늘도 회사에 있는 아빠에게 도시락을 갖다